హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీకు రోలెక్స్ డూప్ అంటే క్లోన్ వాచ్ అనమాట. అది కూడా మనకు ఫైర్ బోల్ట్ లాంటి మంచి బ్రాండులో రావడం మంచి విశేషంగా మనం చెప్పుకుంటాం ఫ్రెండ్స్. ఎందుకంటే ఫైర్ బోల్ట్ ఇటీవల 2 వాచెస్ అనేది వాళ్ళు లాంచ్ చేయడం జరిగిందనమాట. ఒకటి అమెజాన్లో సేల్కి తీసుకొని వచ్చారు, ఇంకొకటి వచ్చేసి ఫ్లిప్కార్ట్లో సేల్కి తీసుకొని వచ్చారు. సో అమెజాన్లో తీసుకొని వచ్చినటువంటి వాచ్ వచ్చేసి అది చాలా హెవీగా ఉంది. తర్వాత మనకు ఈ డెల్ ప్యాడ్ ఏదైతే ఉందో లుక్ వచ్చేసి చాలా మందంగా ఉండేది అనమాట. సో అది కొద్దిగా బ్లూటూత్ కనెక్టివిటీ ఇష్యూస్ కూడా చాలా వచ్చాయి. అందుకే అది రిటర్న్ ఇచ్చేసి తర్వాత ఇది బుక్ చేశాను ఫ్రెండ్స్. ఇది ఫ్లిప్కార్ట్లో సేల్కి వచ్చిందనమాట. దీని పేరు వచ్చేసి మనకు ఫైర్ బోల్ట్ బ్లూటూత్ కాలింగ్ స్మార్ట్ వాచ్ బ్లిజార్డ్ అని చెప్పేసి ఉందన్నమాట. ఇది వచ్చేసి 3,799 రూపాయలు ఉంది. అది గోల్డ్ కలర్ అయితే. ఇంకా సిల్వరు బ్లాక్ వీటిలో అయితే 3,500 రూపాయలు విలువ ఉందన్నమాట. అలాగే నేను 199 రూపీస్ పెట్టి ఎక్స్ట్రా వారంటీ 2 ఇయర్స్ పర్పస్ తీసుకున్నాను ఫ్రెండ్స్. ఎందుకంటే టోటల్గా 3 సంవత్సరాలు ఇది టెక్నికల్గా ఏదైనా ప్రాబ్లం వస్తే మనకు ఇది ఫ్లిప్కార్ట్ తరపు నుంచి ఫ్రీగానే చేస్తారనమాట. సో వారంటీ ఉండడం కూడా మనకి మంచి విషయం అని చెప్పేసి తీసుకున్నాను. హోమ్ సర్వీస్ ఉంటుంది. దీని మీద ఎంఆర్పి వచ్చేసి మనకు 20,000 రూపాయలకి ₹1 తక్కువ ఉంటుంది అనమాట. ఈ బ్లూటూత్ కాలింగ్ వాచ్ వచ్చేసి ఫుల్ మెటల్ బాడీ ఫ్రెండ్స్. ఇది చూస్తేనే మనకు రోలెక్స్, మీకు స్టార్టింగ్లోనే ఒక పిక్ పెట్టాను రోలెక్స్ స్మార్ట్ వాచ్ది, సేమ్ అదే వాచ్ అనమాట. ఇంకా ప్రింటెడ్ తీశారు. ఆ విధంగా అనేది మనకు కనిపిస్తుంది అనమాట. ప్రీమియం లుక్ అనేది చాలా ప్రీమియంగా కనిపిస్తుంది ఫ్రెండ్స్. ఇది ఫుల్ మెటల్ బాడీ ఫ్రెండ్స్. ఇది వచ్చేసి ఛార్జర్ అనమాట, మ్యాగ్నెటిక్ ఛార్జరు. మనకి యూఎస్బీ ఏదైనా ఇందాక అది కవర్లో నుంచి తీసే కదా ఫ్రెండ్స్ బ్లాక్ కలర్ది, అది వచ్చేసి మనకు ఈ మెటల్ది స్ట్రిప్స్ ఉంటాయి కదా ఫ్రెండ్స్. స్ట్రిప్స్ అనేది మన హ్యాండ్కి తగ్గట్టుగా అడ్జస్ట్ చేసుకోవడానికి ఆ టూల్ అనేది ఇచ్చారనమాట. అంటే మన ఓన్గానే మనము ఆ స్ట్రిప్స్ అనేది తీయచ్చు అనమాట. ఎలా తీయాలని చెప్పేసి నేను ఫస్ట్ ఫైర్ బోల్ట్ వాళ్ళు లాంచ్ చేసిన క్వాంటమ్ వాచ్ ఉంది కదా, ఆ వాచ్ తీసా ఫ్రెండ్స్. దాంట్లో చూడండి కావాలంటే. ఆ విధంగా మనము తీయచ్చు అనమాట. ఛార్జింగ్ ఏదైనా ఉందని చెక్ చేశాను, ఏం లేదు ఫ్రెండ్స్, మొత్తం స్విచ్ ఆఫ్ అయిపోయింది బ్యాటరీ. సో ఈ విధంగా అనేది మనకు ప్రీమియం లుక్ అనేది కనిపిస్తుంది అనమాట. ఇందులో వారంటీ కార్డు ఉంటుంది. తర్వాత గానా మ్యూజిక్ 3 months సబ్స్క్రిప్షన్ ఫ్రీ అని చెప్పేసి ఉంటుందన్నమాట కొన్ని పేపర్స్. ఈ బ్యాక్ సైడ్ వచ్చేసి ఈ విధంగా ఉంది ఫ్రెండ్స్. ఇది టోటల్గా మెటల్ బాడీనే ఫ్రెండ్స్. ఇది మనకు టాప్ టు బాటమ్ మొత్తం అంతా కూడా మెటల్ బాడీనే ఉంటుందన్నమాట. ఇది బ్లూటూత్ కాలింగ్ ఉన్నటువంటి వాచ్ అనమాట. దీని పేరు వచ్చేసి బ్లిజార్డ్. ఇందులో మనకు SpO2 ఉంటుంది, స్లీప్ మానిటరింగ్ ఉంటుంది, హార్ట్ రేట్ ట్రాకింగ్ ఉంటుంది, స్టెప్ కౌంట్ కూడా ఉంటుంది. అలాగే 120 స్పోర్ట్స్ మోడ్స్ కూడా ఉంటాయన్నమాట మనకు. అంతేకాకుండా ఇందులో మనకు మ్యూజిక్ కంట్రోల్ ఉంటుంది, తర్వాత కెమెరా కంట్రోల్ ఉంటుంది, అంటే షట్టర్ కంట్రోల్ అని చెప్పేసి ఉంటుందన్నమాట. మనకు ప్యాకెట్లో వచ్చినవి ఇవే ఫ్రెండ్స్, ఇవి బాక్స్లో వచ్చినవి. సరే అని చెప్పేసి ఛార్జింగ్ పెట్టాను అంటే 1 అవర్కి ఇది 46% ఛార్జ్ అనేది జరిగిందనమాట. మిగతా 1 అవర్కి 86%, అంటే టోటల్గా 2 అవర్స్ ఛార్జ్ పెట్టాను. 2 అవర్స్ ఛార్జింగ్లో ఇది 86% వరకు రీచ్ అయిందనమాట. ఛార్జింగ్ అయితే చాలా స్లోగా ఎక్కుతుందని చెప్పేసి, అంటే ఫస్ట్ టైం కదా చాలా స్లోగా ఎక్కుతుంది. సెకండ్ టైము నేను తర్వాత మళ్ళీ ఇంట్లో పెట్టి చూశాను ఫ్రెండ్స్. ఇంట్లో పెట్టి చూస్తేనే సెకండ్ టైం అనేది 14% ఉండేది, జస్ట్ 1 అవర్లోన మనకు 86% వచ్చిందనమాట. సో ఫస్ట్ టైం మాత్రమే మీకు ఛార్జింగ్ అనేది ఎక్కువగా స్లోగా ఎక్కుతుంది. ఆ తర్వాత మీకు ఛార్జింగ్ అనేది చాలా ఫాస్ట్గానే ఎక్కుతుంది అనమాట. ఇది మనకు రిసీవ్ అయిన వెంటనే అన్బాక్సింగ్ చేయాలా, రివ్యూ చేయాలని చెప్పేసి ఆతృత ఫ్రెండ్స్. అందుకే ఇది ఛార్జింగ్ పవర్ లేకపోయినా కూడా దాన్ని ప్రెస్ చేయడం ఇలాగా మీకు చూపిస్తున్నాను అనమాట. ఇంకోటి ఏంటంటే సరే చెప్పేసి మాన్యువల్ చదివాను ఫ్రెండ్స్. అంతవరకు ఖాళీగా ఎందుకు ఉండాలని చెప్పేసి ఈ మాన్యువల్లో ఇచ్చిన దాని ప్రకారంగా మనకు షార్ట్కట్ కీస్ అయితేనేమి, తర్వాత డెల్ ప్యాడ్ ఏ విధంగా చేయాలి, తర్వాత హోమ్ స్క్రీన్ ఏ విధంగా నొక్కాలి, బటన్స్ ఏవి, ప్రెస్సింగ్స్ అని చెప్పేసి క్లియర్గా ఇచ్చారు. ఇక్కడ బ్యాటరీకి సంబంధించి కూడా ఒకటి వాళ్ళు రెడ్ డాట్లో ఇవ్వడం జరిగిందనమాట. అదేంటంటే బ్యాటరీ లాస్ట్ ఫర్ 3 to 5 days విత్ బ్లూటూత్ కాలింగ్ మోడ్ ఎనేబుల్ అని చెప్పేసి ఉంది. అంటే మనము బ్లూటూత్ కాలింగ్ పెట్టుకున్నాం అనుకోండి, 3 to 5 days వస్తుందట. అంటే 3 days అంతే, అంతకుమించి ఎక్కువ రాదని చెప్పేసి వీళ్ళు చెప్పారనమాట. 100% ఛార్జ్ ఉంటే. తర్వాత ఇఫ్ ది బ్లూటూత్ కాలింగ్ మోడ్ ఈస్ డిజేబుల్డ్ దెన్ ద బ్యాటరీ క్యాన్ లాస్ట్ ఫర్ 7 days అంట. అంటే బ్లూటూత్ కాలింగ్ లేకపోతే మనకి 7 days అనేది బ్యాటరీ బ్యాకప్ వస్తుందని చెప్పేసి ఉన్నారు. తర్వాత స్టాండ్ బై యూనిట్లో పెట్టుకుంటే మీకు 20 days వరకు ఉంటుందని చెప్పేసి వీళ్ళు చెప్పారనమాట. తర్వాత కింద అడ్వైజర్ అని చెప్పేసి చెప్పారు.
టు కన్సర్వ్ బ్యాటరీ ఇట్ ఈస్ అడ్వైజర్ టు టర్న్ ఆఫ్ ది బ్లూటూత్ వెన్ నాట్ ఇన్ యూస్ అని చెప్పేసి వీళ్ళు క్లియర్గా ఇవ్వడం జరిగిందనమాట. తర్వాత ఇందులో చూసా ఫ్రెండ్స్, ఇది గేమ్స్ ఉన్నాయి, ఇన్బిల్ట్ గేమ్స్ ఉన్నాయి. మనకి అన్ని ప్రతి స్మార్ట్ వాచ్ అంటే బ్లూటూత్ కాలింగ్ స్మార్ట్ వాచ్లో ఏదైతే ఉందో అవన్నీ కూడా వీటిలో ఉన్నాయి ఫ్రెండ్స్. ఏంటంటే నార్మల్ వాచ్కి ఈ వాచ్కి తేడా ఏంటంటే, నార్మల్ బ్లూటూత్ కాలింగ్ వాచ్ ఈ వాచ్కి తేడా ఏంటంటే ప్రీమియం లుక్ ఉన్నటువంటి మెటల్ బాడీ అనమాట, అది కూడా గోల్డ్ కలరు. సో గోల్డ్ కలర్ ఇష్టపడే వాళ్ళకి ఇది చాలా మంచి, అది కూడా మనకి సర్కిల్ 1.28 ఇంచెస్ ఉన్నటువంటి సైజ్ అనమాట ఇది. ఇవన్నీ కూడా మనకి షార్ట్కట్ కీస్ ఫ్రెండ్స్ ఇవి. తర్వాత మీకు ఫ్లాష్ లైట్ కూడా ఉందన్నమాట. ఫ్లాష్ లైట్ ఇది ఆన్ చేస్తే నేను మన మొబైల్లో ఆన్ అవుతుంది అనుకున్నాను, కానీ అది కాదు ఫ్రెండ్స్. ఇది ఇందులోనే స్క్రీన్ ఇందాక వైట్ స్క్రీన్ నుంచి అట్లా ఆన్ అవుతుంది అనమాట. ఇది వచ్చేసి మనకి కాలింగ్ అనమాట. కాలింగ్ ఆన్ పెట్టుకోవచ్చు, ఆఫ్ పెట్టుకోవచ్చు. ఇది మనకు ఒకవైపు ఛార్జింగ్ పెట్టా ఫ్రెండ్స్, ఇంకోవైపు ఈ బటన్స్ అనేది నేను ప్రెస్ చేస్తూ ఉన్నాను, అట్లా పని చేయడం లేదనమాట. సో మీరు ఛార్జింగ్ మొత్తం తీసేసి ఇది చేయాలన్నమాట. మనకు కిందికంటే మెసేజెస్ ఉంటాయన్నమాట. ఇక్కడ సైడ్ కంటే ఫోన్ ఆన్, ఇవన్నీ బ్లూటూత్ కనెక్టివిటీ పెట్టుకొని ఫోన్ ఆన్ అనేది చేసుకోవాలి మనము. అంతేకాకుండా ఇందులోన మనకు అంటే లాస్ట్ ప్రీవియస్ మోడల్లోన ఫైర్ బోల్ట్ క్వాంటమ్ ఉంది కదా ఫ్రెండ్స్, దాంట్లో 128 MB ఇన్బిల్ట్ స్టోరేజ్ అనేది వాళ్ళు ఇవ్వడం జరిగింది. కాబట్టి మనకు కాంటాక్ట్స్ అప్ టు 20 వరకు సేవ్ అవుతున్నాయి. తర్వాత మ్యూజిక్ వచ్చేసి అప్ టు ఒక 15 సాంగ్స్ అనేటివి మనము ఇన్బిల్ట్ సేవ్ అనేది చేసుకోవచ్చు అనే ఆప్షన్ ఉండేదన్నమాట. ఏమంటే ఈ బ్లిజార్డ్ అనే ఆప్షన్లోన 128 MB ఇన్బిల్ట్ మెమొరీ అనేది ఇవ్వలేదు. సో వీళ్ళు కేవలం మనకి ఫేవరెట్ కాంటాక్ట్స్ వచ్చేసి 8 మాత్రమే ప్రొవైడ్ చేశారు. తర్వాత కాంటాక్ట్స్ ఏమైనా సింక్ అవుతాయంటే అవ్వలేదు ఫ్రెండ్స్ అది. సో మీకు ఎవరైనా కూడా ఫోన్ చేసినా దీంట్లో అన్నోన్ నంబర్ కిందనే చూపిస్తుంది అనమాట. అది సింక్ చేసుకోవడానికి కూడా నాకు ఎక్కడ ఆప్షన్ అనేది ఏం కనిపించలేదు. ఇంకోటి వచ్చేసి మ్యూజిక్ ప్లేయర్ అని చెప్పేసి ఉంది. మ్యూజిక్ ప్లేయర్ని దీన్ని కనెక్టివిటీ చేసుకోవాలి, మనం యాప్లోనే కనెక్టివిటీ చేసుకున్నాం అనుకోండి, మ్యూజిక్ ప్లేయర్ కూడా కంట్రోల్ అనేది చేసుకోవచ్చు అనమాట. బ్లూటూత్ కాలింగ్ మాత్రం ఎక్సలెంట్గా పనిచేస్తుంది ఫ్రెండ్స్, ఒకసారి ట్రై చేశాను, చూడండి. మాట్లాడేదన్నా. హలో సేమ్ వినిపిస్తుందా? క్లియర్గా వినిపిస్తుందా? డిస్టర్బెన్స్ ఏం లేదా? ఓకే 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 ఓకేనా ఇప్పుడు? నీ వాయిస్ కూడా క్లారిటీ వినిపిస్తుంది, కొద్దిగా మాట్లాడు ఒకసారి. వినిపిస్తుంది. ఓకే రైట్. చూసారు కదా ఫ్రెండ్స్, వాయిస్ కాలింగ్ అనేది ఈ వాచ్లోన చాలా ఎక్సలెంట్గా పనిచేస్తుంది ఫ్రెండ్స్. ఇది ఈవెన్ నేను బైక్లో రైడింగ్ చేసుకుంటూ మా వాళ్ళతోటి ఫోన్లో నేను మాట్లాడాను, నా వాయిస్ వాళ్ళ వాయిస్ చాలా క్లియర్గా అనేది వినిపించింది అనమాట. ఈవెన్ బైక్ రైడింగ్లో ఉన్నా కూడా చాలా క్లియర్గా వినిపించింది. ఇంకా ఇవి మనకు హెల్త్ మానిటరు ఇలాంటి వాటి విషయానికి వస్తే మన ఒంటి మీద ఉంటే మాత్రమే ఇది డిటెక్ట్ అనేది చేస్తుంది అనమాట. ఒంటి మీద లేకపోతే డిటెక్ట్ అనేది చేయడం లేదు. అది కూడా ఈవెన్ మన ఒక చేతి వేలు ఇది డిటెక్ట్ చేసినా కూడా మనకు చూపిస్తుంది అనమాట, మెజర్మెంట్స్ ఎంత వచ్చినాయి ఏంటి అని చెప్పేసి మొత్తం ఇది రిజల్ట్ అనేది చూపిస్తుంది అనమాట. చూడండి ఫ్రెండ్స్, నేను ఈ వీడియోలో మీకు మొత్తం SpO2, తర్వాత హార్ట్ రేట్ మానిటరింగ్, తర్వాత వచ్చేసి BP మానిటరింగ్ 3 కూడా చెక్ చేశాను అనమాట. ఈ విధంగా చెక్ చేశాను. ఇది ఒక్కొక్కసారి నా వేలిని డిటెక్ట్ చేసినా కూడా రిజల్ట్ అనేది చూపిస్తుంది. వేలిని డిటెక్ట్ చేయకపోతే నార్మల్గా పెట్టేస్తే ఇది ఏమవుతుంది అంటే చేతికి వేసుకోండి అని చెప్పేసి మనకు ఇండికేషన్ అనేది ఇక్కడ చూపిస్తుంది, క్లియర్గా చూపిస్తుంది అనమాట. ఇక స్లీప్ మానిటరింగ్ విషయానికి వస్తే మాత్రం చాలా ఎక్సలెంట్గా పనిచేస్తుంది ఫ్రెండ్స్ ఇది. ఎందుకంటే నైట్ నేను పడుకునే ముందు చేతికి వాచ్ తొడుక్కొని పడుకున్నాను అనమాట. మధ్యలో మెలకు వచ్చింది, లేచి చూసేసరికి ఇందులో 3 అవర్స్ అనేది మనకు కంప్లీట్గా చూపిస్తుంది ఫ్రెండ్స్ అది. సో ఎగ్జాక్ట్గా మళ్ళీ టైం చూసుకున్నాను నార్మల్గా మొబైల్లోన. సో నేను పడుకున్న టైం నుంచి నేను లేచిన టైంకి ఎంత డిస్టెన్స్, ఎన్ని అవర్స్ డిస్టెన్స్ ఉందని చెప్పేసి నేను చెక్ చేసుకుంటే కరెక్ట్గా 2.58 చూపించింది అనమాట. సో స్లీప్ మానిటరింగ్ అనేది చాలా ఎక్సలెంట్గా పనిచేస్తుంది.
అంతేకాకుండా ఈ స్మార్ట్ వాచ్లో మనకు బ్రీత్ సంబంధించినటువంటి ఎక్సర్సైజ్ అనేది కూడా వీళ్ళు ప్రొవైడ్ చేయడం జరిగిందనమాట. సో ఒక్కొక్కసారి ఇది 4/4 చూపిస్తుంది, లేదా 5/5 చూపిస్తుంది, లేదా 8/8 చూపిస్తుంది అనమాట. సో ఇన్నిసార్లు మనము ఇన్హేల్ ఎక్సెల్ అనేది ఇక్కడ చేయాల్సి ఉంటుందన్నమాట దాని ప్రకారంగా. సో ఇందులో మనకు ఇన్హేల్ అన్నప్పుడు టైం తీసుకుంటుంది కదా, దాని ప్రకారంగా మనకి చేయడం వల్ల మన బ్రీతింగ్లో కూడా ఇంప్రూవ్మెంట్ అనేది వీళ్ళు తీసుకొని రావచ్చు అని చెప్పేసి ఉద్దేశంతో ప్రతి స్మార్ట్ వాచ్లో ఇది సర్వసాధారణంగా తీసుకొని వస్తున్నారన్నమాట ఈ ఆప్షన్ అనేది. ఇది ఒక మంచి విషయంగానే మనం చెప్పుకోవచ్చు అనమాట. ఇక్కడ నేను SpO2 మానిటరింగ్ ఏ విధంగా చేస్తుందని చెప్పేసి మీకు చేయించడం జరిగింది ఫ్రెండ్స్. ఇది చూడండి, మనకి చేతివేలు డిటెక్ట్ చేస్తే ఇది రిజల్ట్ అనేది చూపిస్తుంది. చేతివేలు డిటెక్ట్ చేయకుండా నార్మల్గా పెట్టేశామనుకోండి, ఇది డిటెక్ట్ అనేది చేయడం లేదనమాట. అంత అక్యురసీగా ఉంది అంటే మనకు అన్ని వీడియోస్లో అన్ని యూట్యూబర్స్, అంటే చాలామంది యూట్యూబర్స్ చాలా స్మార్ట్ వాచెస్ని వాళ్ళు రివ్యూ చేస్తూ ఉంటారు కదా, వాళ్ళందరూ చెప్పే విషయం ఏంటంటే అంత అక్యురేట్ అనేది ఉండదు, ఇంచుమించు దగ్గరగా ఉంటుందని చెప్పేసి చెప్తుంటారు. సో హెల్త్కి సంబంధించినటువంటి మానిటర్స్ ఏమైనా ఉన్నాయా ఈ స్మార్ట్ వాచ్లో అంటే అన్ని రకాలుగా ఉన్నాయి ఫ్రెండ్స్ ఇవి. కానీ మనం రెగ్యులర్గా యూస్ చేసే, అంటే డాక్టర్స్ యూస్ చేసేటటువంటి హెల్త్ మానిటరింగ్ ఏవైతే ఉంటాయో ఎక్విప్మెంట్స్, వాటితో వీటిని మనం సరిపోర్చలేమన్నమాట. అంటే వాటికి ఈక్వల్గా ఏ వాచ్ కూడా పని చేయదని చెప్పేసి చాలా యూట్యూబర్స్ కూడా తేల్చడం జరిగిందనమాట. చాలా తోపు యూట్యూబర్స్ కూడా చెప్పారు. సో మనకు ఇది ఒక్క విషయం పక్కన పెట్టేస్తే, ఈ బ్లూటూత్ కాలింగ్ అయితేనేమి, మ్యూజిక్ కంట్రోల్ అయితేనేమి, కెమెరా షట్టర్ కంట్రోల్ అయితేనేమి, తర్వాత ఈ మెటల్, ముఖ్యంగా మనకి మెటల్ ఫ్రేము లుక్, ఈ విధంగా ఇట్లా చూసుకుంటే మాత్రం ఈ వాచ్ చాలా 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 100% చాలా బెటర్ అనమాట. నార్మల్ వాచెస్తో పోల్చుకుంటే చాలా ప్రీమియం లుక్ అనేది మీకు కనిపిస్తుంది అనమాట. అంతేకాకుండా వెదర్ అప్డేట్ కూడా ఇందులో మనకు ఎగ్జాక్ట్గా చూపిస్తుంది ఫ్రెండ్స్. ఇది నార్మల్గా మొబైల్లో వెదర్ అప్డేట్ అనేది కొడితే ఏ విధంగా అయితే మనకు అప్డేట్ చూపిస్తుందో, ఈ మొబైల్లో ఈ స్మార్ట్ వాచ్లో కూడా మీకు వెదర్ అప్డేట్ కూడా ఎగ్జాక్ట్గా చూపిస్తుంది ఫ్రెండ్స్ ఇది. సో రెండు కూడా నేను కంపేర్ అయితే చేశాను. తర్వాత నోటిఫికేషన్స్ విషయానికి వస్తే మాత్రం ఇది పిన్ టు పిన్ మనకు ఏదైతే మెసేజ్ వచ్చిందో ప్రతిదీ కూడా ట్రాక్ చేయగలుగుతుంది అనమాట. అది కూడా మనకు మెమొరీలో ఉంచుకోగలుగుతుంది. తర్వాత మనము మెమొరీని క్లీన్ చేస్తే సరిపోతుంది అనమాట. అంటే మామూలుగా క్లియర్ నవ్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది, అట్లా క్లియర్ నవ్ అని కొట్టేస్తే సరిపోతుంది అనమాట ఇది. ఇంకోటి వచ్చేసి ఇది షార్ట్ కట్ అనమాట. ఇది షార్ట్ మెనూ ఇవన్నీ కూడా ఉంటాయండి. ఇది మనం యాక్టివేట్ చేసుకోవాలి మొబైల్ యాప్లోన. ఇది యాక్టివేట్ చేసుకున్నాం అనుకోండి, మనకి ఇవన్నీ కూడా చూపిస్తుంటాం అనమాట. తర్వాత స్పోర్ట్స్ మోడ్ వచ్చేసి ఇందులో 120 మోడ్స్ వరకు సపోర్ట్ చేస్తుందని చెప్పేసి వీళ్ళు క్లియర్గా ఇవ్వడం జరిగిందనమాట. అలాగే ట్రైనింగ్ మోడ్స్ అనమాట, వాకింగ్ అయితేనేమి, రన్నింగ్, సైక్లింగ్, స్కిప్పింగ్, క్లైంబింగ్, టెన్నిస్, ఫుట్బాల్, బాస్కెట్బాల్, టెన్నిస్, ఇలాగా చాలా వరకు గోల్ఫ్, చాలా వరకు ఉన్నాయన్నమాట. ఇలాగా ఇవన్నీ కూడా మనము, అంటే జిమ్కి సంబంధించినటువంటి వ్యక్తులు ఇవన్నీ కూడా మనకు క్లియర్గా వాళ్ళు యూస్ చేసుకునే అవకాశం అనేది వీళ్ళు ఇచ్చారనమాట. అలాగే మనకి ఇందులో కాలింగ్ విషయానికి వస్తే మాత్రం డైల్ ప్యాడ్ ఉంటుంది. డైరెక్ట్గా మనకి మొబైల్ బయటకు తీయకుండా ఎవరికైనా కూడా కాల్ చేయాలంటే వాళ్ళ నెంబర్ని డైరెక్ట్గా డైల్ అనేది చేయొచ్చు అనమాట. అంతేకాకుండా మనకి కాల్ని కట్ చేయొచ్చు, రిసీవ్ చేసుకోవచ్చు. ఇందులో వాల్యూమ్ అప్ అండ్ డౌన్ కూడా మనకి చేసుకోవచ్చు అనమాట. ఇక్కడ కాల్ రీసెట్, బ్రైట్నెస్, వైబ్రేషన్ అని కూడా ఉంది ఫ్రెండ్స్. ఇది ఎవరైనా ఫోన్ చేసినా, మెసేజ్ వచ్చినా, ఏదైనా చిన్న అలర్ట్ వచ్చినా కూడా మనకు వైబ్రేషన్ తోటి మనకు అలర్ట్ అనేది చేస్తుంది అనమాట, మనల్ని అలర్ట్ చేస్తుంది. దీనికి యాప్ వచ్చేసి మనకు డాఫీ ట్యాప్ అని చెప్పేసి మనకు గూగుల్ ప్లే స్టోర్లో దొరుకుతుంది ఫ్రెండ్స్ ఇది. సో అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకొని దీన్ని కనెక్ట్ చేసుకున్నారనుకోండి, ఇది చాలా ఎక్సలెంట్గా అయితే మీకు పనిచేస్తుంది అనమాట. సో ఫైర్ బోల్ట్ మనకు ప్రీవియస్గా వచ్చినటువంటి మోడల్ కంటే ఈ బ్లిజార్డ్ అనే మోడల్ చాలా చాలా మనకు లైట్ వెయిట్ ఉంది ఫ్రెండ్స్. ఇది ముఖ్యంగా చెప్పుకోవాలంటే చాలా లైట్ వెయిట్ ఉంది. అంతేకాకుండా ప్రీమియం లుక్ అనేది ఉందన్నమాట. సో ఇది నేను బ్లూటూత్ పేరింగ్ చేయకముందు అనమాట అది. సో ఈ విధంగా మెసేజెస్ అనేది ఇక్కడ చూపిస్తుంది చూడు ఫ్రెండ్స్. అది రొటేటింగ్ క్రోన్ అని చెప్పేసి వీళ్ళు ఇచ్చారనమాట. అది కూడా మనకు పైకి తిప్పితే చేంజ్ అవుతూ ఉంటుంది. అదొక మంచి విషయం ఫ్రెండ్స్ ఇది. ఇక ఛార్జింగ్ విషయానికి వస్తే మీకు చెప్పా కదా ఫ్రెండ్స్, ఫస్ట్ 1 అవర్ మాత్రం 40 మినిట్స్ 40% ఛార్జ్ అయింది. సెకండ్ అవర్కి వచ్చేసి 83% ఛార్జ్ అయింది అనమాట. సో ఫైర్ బోల్ట్ బ్లిజార్డ్కి సంబంధించిన వాచ్ మనం అన్బాక్సింగ్ అండ్ రివ్యూ బాగానే చేశాను అనుకుంటా ఫ్రెండ్స్. సో వీడియో నచ్చితే లైక్ చేయండి, కంపల్సరీ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా, బాయ్ బాయ్.